2019年 MCE 第24題又係 straight line 嘅題目啦。好啦，咁咧而家佢就話有兩條 straight line perpendicular to each other， 即係兩條線咧係互相垂直嘅。咁要重新互相垂直呢啲 section A 題目咧就唔使諗噶啦，肯定關個 slope 事嘅。如果兩條線係互相垂直咧，呢兩個 slope 咧 M1 同 M2 咧相乘咧就等於負1嘅。兩條線個 slope 相乘等於負1。好啦，咁而 slope 點揾咧？係啦，個斜率咧假設 AX 加 BY 加 C 等於0，呢條直線嘅 general form 咧 slope 咧就係叫做負 A over B。總之記住負 A over B 得㗎啦。咁而呢度咧要係呢個要係正數嚟嘅，呢個 A 又係正數啊。順帶一提係啦，負 A over B 就係 slope 咯。咁我哋將兩個 slope 揾咗之後乘埋等於負1就揾到答案啦。呢個 slope 負 A over B， 呢個 A 呢個 B 啊嘛，負 A over B 即係負3 over 2啦。咁呢個負 A over B 即係負 K over 12啦。我哋將呢個 slope 乘以呢個 slope 等於負1。咁咧我哋約完簡之後咧，你計完個 K 咧就係等於負。